বাল্য বিবাহর বিষয়ে মানষর বহুত কোয়েকশন, কিছু কোয়েকশন লইয়া আজকে আইয়ার যেন মানষর অতা কোয়েকশনর আনসার দিমু। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা এবং একটা করি শেয়ার করি দিবা। তো কিতা খবর ভাই অকল, আপনারা সব ভালা আছইন নি? আর আশা করি আপনারা সব ভালা আছইন। আর ভাই অকল, বাল্য বিবাহর বিষয়ে তো আমি এনি টাইম প্রতিবাদ করিয়ার এবং আগে থাকিও আমি করিয়া আইছি, আপনারা সব সময় জানইন আমারে এবং দেখছইন প্রতিবাদও। আর এখন যেন আবার যেন নতুন করি যেন বাল্য বিবাহ যারা যারা করছলা এনতানরে ধরর, এখন তো মনো করউক্কা আগর মতন ধরা অর না, এখন মনো করউক্কা সাফে ধরা অর, যেন যারা কিছু কিছু এইরকম যেন ধরা অর, যেন যারা আগে ছুটিয়া গেছলা গিয়া মনো করউক্কা, হ্যাঁ, তাইন তাইন উকিল উকিল ধরিয়া যেভাবে হোক তাইন তাইন ইয়ে করিয়া তাইন ছুটিয়া গেছলা গিয়া, এনতানরেও আবার ধরা অর। আর এখন যারারে ধরা অর, ধরা একদম সাফে কিলা অর, যেন আমি এদিনও ভাঙ্গিয়া কইছি আপনারারে, যেন যে যে বিয়া করাইতরা, বাপ থাকউক্কা, ভাই থাকউক্কা, মানে সবরে ধরর। আর লগে যারা যেন অউ কাজি উজি, উকিল চুকিল, কততা সাক্ষী সুক্ষী থাকইন না নি, অউ সারারে ধরা অর এখনকু সাফে। আর এর লগে আমি কিতা কইছি যেন আরেকটা জিনিস নতুন করিয়া এখন স্টার্ট অইছে। তে আমি এই যেটা নতুন করিয়া যেন এই আইনটা লাগু করা অইছে না, ইটাত আমি একমত এবং ইটারে আমি সমর্থন করিয়ার এবং আগে থাকি আমি কই এই জিনিসটা অইতে লাগে। কারণ এক বেটি ঘরো থাকার বাদে যেন আরেক বেটি যেন আনতরা নায় নি, এইরকম বহুত আছইন যেন এক বেটি আনার পরে হি বেটিরে চাইন না, 14খান বিয়া করিলে বা তিন চাইরখান করি বিয়া করবা, কিন্তু বেটিন্তরে ঠিক মতে চাইতা না, বহুত ঝামেলা অর, বহুত বেটিন্তর বহুত কষ্ট অর। তে এই ব্যাপারে মানে আমি কইয়ার তো ঠিকও আছে, যখন এখন কইতরা যেন যে এক বেটি ঘরত অইয়া আবার আরেকখান বিয়া করছে, এনেও ধরা অইবো, এনতানরেও ছাড়িয়া দেওয়া অইতো না। আর এর লগে আমি যেন আরেকটা জিনিস আমি কইতে চাইয়ার যেন খালি বেটাইন্তরে হ্যারাসমেন্ট দেওয়া ঠিক না। আমার হিসাবে আরেকটা নতুন করি আইন বার করা হোক, যেন কিছু বেটিন যেন আছইন ঘরো যেন জামাই থইয়া, হুরুতাইন থইয়া, আর জুয়ান জুয়ান যেন ফুয়াইন্তর লগে যাইন গি না নি অউ, এনতানরে আমার হিসাবে অউ অতার উপরে একটা আইন বার করা অইতো আছলো যেন যে বেটি একবার বিয়া অইগেছে, যেমন মতো দেখউক্কা তালাক লইয়া বহুত মুদ্দা অইছে এবং তালাকর উপরে বহুত কিচ্ছু অইছে, হ্যাঁ। এখন তালাক দেওয়া বুলেন যায় না, আবার ইটা কোর্টো গিয়া এখন ডিভোর্স দিতা লাগে। তো যাই হোক, আমি অউ কথার উপরে একটা জিনিস কইতে চাইয়ার, যুদিন এইরকম যুদিন বার করা অইছে, ঠিক আছে, তা অইলে আইন অফাকিরে একটা আইন বার করো, যেন যে বেটি এক জামাইর ঘরো গেছে গিয়া, ই বেটি আবার বাগিয়া ঘরো হুরুতাইন মুরুতাইন জামাইন ফালাইয়া আরেক বেটার লগে যাইতো পারতো না। কারণ বেটাইন্তে যুদিন ঠিক আছে বিয়া করছইন, এখানোর জাগাত দুখান অসুবিধা, ঠিক আছে, ইখানো মানিয়া নিতে পারছি, হ্যাঁ, বাল্য বিবাহ করছইন, ইখানো প্রবলেম, ঠিক আছে, ইখানো মানছি। কিন্তু এর লগে এই আইনটাও বার করো যেন যে বেটি জামাইর ঘর থাকি হুরুতাইন মুরুতাইন থুইয়া ফালাইয়া যাইয়া এনতানোর উপরে খুব কাড়া করি কুনু একটা ইয়ে অইতো, আইন একটা বার করা হোক, যেন খুব কাড়া একটা শাসন করা অইতো ইতার উপরে, যেন এই জিনিসটা হোক না। কারণ এই থুড়ার লাগি মানষর বহুত পরিবার মানে ধ্বংস অইযায়, হ্যাঁ। বহুত পরিবার এইরকম আছে যেন ছোটো ছোটো বাচ্চাইন্তে কান্দিতরা, ইটা বহুত কষ্ট লাগে দেখিয়া যেন। আরও কিছু এইরকম কাহিনী আছে যেন বেটিন যখন বাগিয়া যায়, কিছু কিছু, আমি সবরে কইয়ার না, যারা মানে এইরকম কিছু বেটিন আছইন বাগিয়া গেছইন, যেন যে জামাইর, পুন্না জামাইর গেছ থাকি তো বাগিয়া যাইতরা, বেটার যত টাকা পয়সা আছলো সব কিছু লইয়া যাইতরা গিয়া। এই ঘরো হুরুতাইন্তে কান্দিতরা, জামাইয়ে কান্দে, সব কিছু মানে ধ্বংস অইযার এইরকম, হ্যাঁ। তো ঠিক আছে, আইন বার করা বালা কথা, এইরকম একটা আইন বার করা। আর বাল্য বিবাহর প্রতি আমি একটা জিনিস কইতে চাইমু যেন বাল্য বিবাহ নতুন এখন থাকি যারা করবো তারারে ধরো, 23ও থাকি, 2023 থাকি যারাও করে তারারে ধরো, কিন্তু আগে যেটা অইগেছে, বেটাইন নাই, বেটিন নাই, হুরুতাইন মুরুতাইন আছইন, অতার উপরে কেস লড়াই, মানষরে হ্যারাসমেন্ট দিয়া ইতা লাভ নাই। মানুষ বয়স্ক অইগেছইন, অতা মানষরে ধরিয়া আনি যে লড়াই, ইতা ঠিক না, ইতা সব বাদ দিয়া এখন নতুনভাবে কও, 2023 থাকি নতুনভাবে আমি ইটা স্টার্ট করলাম, দেন এখন থাকি কেউ বাল্য বিবাহ করলে এনতানরে একদম সব রেনে সাফে হারাইতো, অসুবিধা নাই। আর লগে এই আইনটা বার করো যেন যেটা বেটিন্তে জামাইরে ঘরো যেন ফালাইয়া, হুরুতাইন ফালাইয়া, টাকা পয়সা লইয়া বাগিয়া যাইন, অউ অতার উপরে একটা বেতালা করিয়া হ্যাম্পার দেও, বেতালা একটা আইন বার করো, অতারে একদম ধরো, এইরকম একদম কড়া করি বার করো। আর ঠিক আছে, যুদি যে বেটায় এক বেটির বাদে আরো এক বেটি আনের আর ঘরো অশান্তি করে, অতারে ধরো, তাতে অসুবিধা নাই, ইটা তো আর স্টার্ট অইগেছে, অউ কয়েকদিনকর ভিতরে ইটা ধরাধরি স্টার্ট অইবো। আমি জানাইমু আপনারারে, যুদি আপনারার কুনু জাত প্রবলেম অইয়া থাকে আমার মাতর মাধ্যমে আপনারা কমেন্ট করিয়া জানাইবা, আর যুদি ভালা লাগিয়া থাকে ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দিবা।